나홀로 와 거기서 식었을 와요? 때. 식었을 때. 예. 다 쓰고 식었을 때 뜨거울 때 하시면 그러면 이 아래만 두들겨도 되겠군요. 예. 몇 번이나 두들겨요? 한 20번 두들겨요? 그 대신 목표 땅땅땅 하면은 네. 떨어지는 소리가 나요. 아, 소리가 나거든요. 네. 그 양을 대략 직감하셔가지고. 늦게 하게 되면 안 떨어질 수도 있겠네요. 그렇죠. 예. 그러면 그거를 최대한 자주 해주시죠. 예. 그리고 이제 저희가 이게 선 연결돼 있는 거예요. 팬분이 그걸 올렸잖아. 저희는 뭐 어떻게 올라가요? 아니 안 먹는 저기 올라가면 지금 아무나 들어가는 것 같아요. 그건 선수들이 하는 거죠. 아니 신이사님 그 연통 조사하려면 위에 지붕이 올라가는데 괜찮아요? 징크에? 싱크에 괜찮아요. 네, 올라가시면 돼요. 저 아까 올라가서 제가 못 빼셨어요. 아유 못 봤어요. 아유. 근데 이 샤시가 약하니까 두 사람이 한꺼번에는 못 올라가요. 아유 사람 불러야지 나. 그렇지. 프레임을 밟으면서 프레임 밟으면서 작업을 했거든요. 연통이 저기 높아서 어떻게 꼭대기를? 네, 형님. 난데 이거 위에다가 사다리가 전기 전원이 들어가는지 안 들어가는지 확인이 안 되네. 높이 올려. 그 어닝 그 전원이. 올라가고 저 밑에서 또 올라가서 일단 브레이크를 올렸는데 전원이 들어가는지 안 들어가는지 확인이 안 되니까 이거. 지금 저 리모컨 안 먹고 사용할 어떻게 확인해봐야 돼? 공기시름이 안 되니까 떨어지는 거거든요. 네 그렇게 있어요. 그거는 나무에서 발생되는 습기 때문에 네. 그런 건데 우리 걱정하지. 나무가 밑에 굉장히 저기 저 이거는 입구 그럼 저렇게 불꽃이 잘 있는 거예요. 저 지하에